겨울철에 환기 모드를 잘 활용했을 때 결로를 방지할 수 있는 게 조금 더 큰 메리트 같아요. 겨울철에는 온도가 낮지만 안에서 또 이제 그 난방을 하기 때문에 따뜻한 기운이 있으면 거기에 습과 맞물려 가지고 겨울철에도 곰팡이 생길 수 있는 소지가 있거든요. 추우니까 난방을 끊을 순 없고 습이라도 빼줘야 되는데 낮 시간 8도씨 이상으로 설정을 해서 8도씨 이상에는 창문을 좀 열어줘라 하고 세팅을 해 놓으면 낮 환경에는 문을 열어서 습을 쫙 빼주는 거죠. 그리고 이제 8도 아래로 좀 서늘해지면 다시 이제 닫는 거예요. 그리고 겨울철 동안 이렇게 열고 닫는 거를 알아서 해주면 습을 많이 빼주기 때문에 곰팡이가 훨씬 덜 생기는 거죠.